ជំរាបសួរសួស្តីពុកម៉ែបងប្អូនទាំងអស់គ្នាសុខសប្បាយអឺពុកម៉ែបងប្អូនទាំងអស់គ្នាចង់សួរនាំទៅអ្នកដែលគាត់ចូលចិត្តនិយាយអាក្រក់ពីកូនខ្លួនឯងឬក៏ជេរកូនខ្លួនឯងណានៅចំពោះមុខអ្នកដទៃហ៎ចាចង់សួរបន្តិចមើលថាពេលដែលយើងជេរហើយយើងបានធូរត្រូវទេចាប៉ុន្តែមានបានដឹងអត់ថាតើផលប៉ះពាល់ទៅដល់កូនយើងនឹងធំប៉ុណ្ណាពេលខ្លះយើងអត់បានចាប់អារម្មណ៍ទេថាការដែលជេរកូនឬក៏ស្ដីឲ្យកូនឬក៏យករឿងអាក្រក់របស់កូនយកទៅប្រាប់អ្នកដទៃឬក៏ប្រាប់មិត្តភ័ក្តិក៏ដោយបងប្អូនក៏ដោយណាមិនថាកូនស្រីមិនថាកូនប្រុសមិនថាអាយុប្រមាណទេពេលខ្លះការដែលយើងយករឿងកូនដែលមិនល្អយកទៅនិយាយប្រាប់អ្នកដទៃណាចាទី1គឺកូនមានសតិអារម្មណ៍គាត់ធម្មតាហ្នឹងឪពុកហ្នឹងអត់ស្រឡាញ់ទេទី2គឺកូនហ្នឹងគាត់បាក់ទឹកចិត្តចាគាត់បាក់ទឹកចិត្តមែនតែនហ្មងគាត់បាក់ទឹកចិត្តថាហេតុអីបានគាត់ធ្វើមិនចេះត្រូវហេតុអីបានជាអ្វីដែលល្អច្រើនមែនតែនមិនក៏ម៉ាក់ខ្ញុំមិនលើកយកមកនិយាយហេតុអីបានត្រូវនិយាយរឿងមិនល្អចាការដែលនិយាយរឿងកូនទៅប្រាប់អ្នកដទៃនេះទោះបីជានិយាយចំពីមុខឬក៏និយាយពីក្រោយខ្នងកូនទាំងកូនមិនដឹងណាគឺនៅតែជាទង្វើមួយមិនល្អចាមួយវិញទៀតហេតុអីបានខ្ញុំថាមិនល្អហើយប៉ះប៉ះពាល់អតិពលខ្លាំងមែនតើនៅពេលដែលយើងចាប់ផ្ដើមឧទាហរណ៍សិនឧទាហរណ៍ថាបងប្អូនមានកូនអាយុ13 14 15ឆ្នាំអីចឹងទៅស្រាប់តែបងប្អូនចាប់ផ្ដើមនិយាយទៅប្រាប់មិត្តភ័ក្តិបងប្អូនឬក៏ឃើញកូនគេល្អយើងចាប់ផ្ដើមនិយាយថាអូយបើកូនខ្ញុំបានមកចំណិតហ្នឹងមិនដឹងជាល្អប៉ុណ្ណាកូនខ្ញុំមកថ្ងៃវាអញ្ចែវាដើរលេងដើរប៉ោឡាយរៀនខ្សោយវាមានបញ្ហាអតចរិតអន់ឆ្លើយតមាត់ម៉ែឪស្អីចាអូយមានច្រើនណាបើសិនជាចង់ឲ្យនិយាយកូនអាក្រក់យើងមានកូនសំណប់មានកូនសំអប់ខ្ញុំហាប់ចេញវីដេអូឲ្យត្រូវអត់តែការដែលនិយាយរឿងកូននេះมันខ្វល់ថាជាកូនសំណប់ក៏យើងនៅតែមានចំណុចនិយាយអំពីភាពខ្វះខាតរបស់កូនយើងទៅប្រាប់អ្នកដតីចំចង់ប្រាប់ថាបងប្អូនមានដឹងថារឿងដែលបងប្អូននិយាយថ្ងៃនេះហ៎មនុស្សដែលស្ដាប់នេះគឺគេចាំមកជីវិតតើអ្នកណាគេខ្លះដែលយករឿងកូនយកទៅប្រាប់គេលើសពី10នាក់មានដឹងទេថាយើងបានបាត់ឱកាសឲ្យកូនអស់10ចាមានន័យថាកូនស្រីយើងពេលខ្លះចរិតល្អគ្រួសារយើងល្អគាត់កើតមកស្អាតចាហើយគាត់រៀនអត់ធ្វើប្រកែចាដល់ពេលអញ្ចឹងបែរជាយើងយករឿងដែលគាត់នៅផ្ទះអ្នកណាក៏មានកំហុសអ្នកណាក៏មានបញ្ហាបន្តិចបន្តួចមែនតើដល់ពេលដែលយើងយករឿងហ្នឹងទៅប្រាប់អ្នកដទៃបងប្អូនមានដឹងថាអាចប៉ះពាល់អត់ចៃដន្យអីមួយមនុស្សដែលកំពុងតែស្ដាប់នេះទៅថ្ងៃអនាគតចង់បានកូនម្នាក់នឹងយកមកធ្វើជាកូនប្រសាឬក៏ចង់ចូលស្ដីដណ្ដឹងកូនយើងពេលនោះហើយដែលគាត់ដឹងថាកូនម្នាក់នេះអត់ល្អម៉ែគាត់អ្នកនិយាយផ្ទាល់មាត់ឪពុកគាត់និយាយផ្ទាល់មាត់ដល់ចឹងទៅមីងគាត់និយាយផ្ទាល់មាត់ចាពីមាត់យើងយករឿងកូនទៅប្រាប់គេ10នាក់យើងមានដឹងថាមនុស្ស10នាក់នេះយកទៅប្រាប់មនុស្ស100នាក់អត់អញ្ចឹងជាហេតុមួយធ្វើឲ្យថាតើអនាគតរបស់កូនយើងនេះនឹងខ្លាយទៅជារបៀបម៉េចគាត់អត់ដឹងរឿងយើងក៏អត់ដឹងរឿងចេះឆ្ងល់ថាថៃមិនគេអត់ចូលទៅដឹងកូនថៃបានកូនយើងចេះតែមានបញ្ហាចាបើអញ្ចឹងពេលខ្លះអាចអត់តែថាយើងធ្លោយមាត់និយាយអំពីកូនមិនល្អទៅប្រាប់អ្នកដទៃចាពេលខ្លះកូនយើងល្អចាកូនយើងល្អខ្ញុំគិតថាការដែលនិយាយរឿងកូនឬក៏ស្ដីបន្ទោសកូនចំពោះមុខអ្នកដទៃអីហ្នឹងណាសុទ្ធតែជារឿងមួយដែលបំផ្លាញដល់អនាគតរបស់គាត់ទោះបីជាកូននឹងនៅកូនក្មេងក៏ដោយមនុស្សដែលស្ដាប់មូលហេតុដែលធ្វើឲ្យគាត់មានបញ្ហាហ្នឹងគឺមនុស្សដែលស្ដាប់ហ្នឹងនឹងចងចាំមួយជីវិតរបស់គាត់អញ្ចឹងយើងនឹងបាត់បង់ឱកាសហើយដឹងបងប្អូននៅរស់នៅសពថ្ងៃដឹងហើយមែននេះអមាថាគេចង់ចូលទៅដឹងមនុស្សម្នាក់អញ្ចឹងនិយាយប្រកាសជាសួរទៅអ្នកដតីទេត្រូវទេអញ្ចឹងសួរទៅមនុស្ស4 5អ្នក10អ្នកអីនោះអ្នកខ្លះហ៎ដើម្បីដឹងថាបងប្អូនមានស្គាល់កូនឈ្មោះនេះឈ្មោះនោះហើយកូនអ្នកនេះអ្នកនោះហ៎កូននឹងមិនដែរដល់អញ្ចឹងអាយើងមិនចង់ចាំថាកូននឹងធ្លាប់លឺសូម៉ែទេនិយាយថាកូននឹងមានបញ្ហាអញ្ចឹងតាមការពិតទៅលោកមានណាគ្នាយូរយូរម្ដងអីអញ្ចឹងនោះមកយកមិនដែរដេកទេចេះដល់ពេលអញ្ចឹងសួរមនុស្ស10នាក់ចេញរឿង10រឿងអញ្ចឹងមានន័យថាកូនមួយនឹងអត់ល្អមែនអត់ធំទៅទេចាអត់ធំទៅទេចាអញ្ចឹងយកល្អមែនតើនៅពេលឱកាសនៅក្នុងជីវិតរបស់ក្មេងនឹងមានឱកាសខ្លះគ្នា stress ឱកាសខ្លះគ្នាមានបញ្ហាអញ្ចឹងពេលដែលគ្នា stress ពេលដែលយើងមានបញ្ហាជាមួយនឹងកូនមិនគួរយករឿងទាំងអស់ហ្នឹងទៅប្រាប់អ្នកដទៃទេពួកគេជួយអីយើងមិនបានបងប្អូនខ្ញុំដឹងថានៅពេលដែលមានបញ្ហាបងប្អូនរមែងតែចង់សួរគេដើម្បីបានចម្លើយខ្ញុំសូមចិត្តបងប្អូនរើសយកមនុស្សណាដែលគួរសួរផង
มันเรื่องน่าได้เกยจำโกนบานละอ๋อเตลเลยจำน้อยได้ยืงขวักหันหนึ่งให้ซัวทำมันเนี่ยนั่งบานในพวกมันเนี่ยนั่งเมียนจำไรได้ยืงจังบ้านใต้กลมดาวเตลเลยขนาดดาวเตลละอู้ใช่ละอู้ปรับซึ่งแต่กลุ่มมันเนื้อนำไปไอ้เออครูนไอ้บานทู่เถื่อจ่าบำพลางอันนากุดโกนให้ก้มไว้ส่องนะจ่านั่งส้มจัดเออปุ่มมาได้ตั้งอ๋อคันนี้คือส้มแต่มาลองจ่ามวยวิ่งเตี้ยตรงเบอร์การใส่ไอโกนด้วยคนใหญ่ตามโกนโดยจำจมพัวมุกโกนนะในใจปีโกนยังอักเราะแต่ปรับเนี่ยเราตีให้ก่อนนึกบายนั่งโอ้ยนั่งทุ่นเหมือนแตนทุ่นนะเนี่ยสุดาบก็จองจำโกนก็จองจำให้เนี่ยแตงปีเนี่ยได้ดังท่าขู่ซานั่งคือมีนปัญหาให้ได้มันยังเธอจังยังอัดเยอะจ้ะมันยังยังกระแทกมองโอนบอมนักจะเปลี่ยนมาหมัดโดยนี้โกนยืนละอ้อผมบุญอักระมวยอักระปีใจเถื่อนยังจังยืนก็มันเลี้ยงโกนนะแต่หนังคือในใจจำหน่อยคลังบอกกอดจ้ะใจจะซาหายจำยังใจจำหน่อยควักขาดแบบยังปัดเกียร์ถอมบานเหม็นใจจำหน่อยควักขาดน่าได้สราเชียงเก๋จำหน่อยควักขาดได้ทุ่นคือตรากายยังเชื่อปุ๊บมาได้ในใจจะมวยโกนหนังช่วยโกนจ้ะอาเรื่องนี้คือทุ่นเหมือนแต่งคือเถื่อนกายยังตีไม่เนี่ยนะอาช่วยยังบานนี่ยังฉันจะเอาชีวิตบ่ใต้กูเรื่องเหมือนในใจพ่อจ้ะยังฉันตาได้สอสาโกนในจมปูหมกเกในจมปูหมกไอ้นั่งก็ยังตัดสายไอ้วิมิงกมรดวิเคราะห์กายได้เลิกตัดจัดโกนข้อปีกาอุดโกนข้อปีกาแต่ยังกี่ท่านมาเนี่ยนี่โปรจ่ายจังกล่อมเลยยังจังไงซอฟต์ไปข้างยังโปรตัวเลยจ่ายจังยังไอ้ยี่ใจบ้านไปจมน้อยแต่โกนยืมกวาดละอ้อให้แฮดไอ้บ้านเจียกวาดเบี้ยกัดตาละอ้อนั่งการใช้รุ่มเล็กแบบนี้คือทัวร์ไอ้ปุ๊บมาได้เซ็งยกเคยหนึ่งรอบเคยจมน้อยแต่กวาดไอ้ยกไปช่วยโกนกวาดบ้านอันนี้เติบบองโอนแต่งอ้อเคลียร์กู้แต่ใช้รุ่มเล็กยังจังไอ้บองโอนแต่งยังโกนละอ้อไปได้ยังจมคณียังในใจอัมพีจมหนึ่งละอ้อรบกโกนให้ไอ้มันกอดละอ้อแบบนั่งเมาปีกอดกันแจ่ไปมุนกอดคลอบเจ็บไม่ด้วยแต่โกนเนี่ยไอ้จังป้นใต้อะไรนี่กอดมันกันแจ่ตัวกอดมีนแจ่จ่าจังไปได้ยังบังหันเพลย์ยังใจถึงเลยตั้งเนี่ยได้กอดสับกอดดังแทงกูช่วยโกนกอดระเบียบมันจ่าก้าได้ในใจหืองโกนด้วยก็ในใจตามโกนด้วยก็ไปเพี้ยซาคณีอัมพีกาจึงจำโกนเองจังนะระเบียบในกาไปเพี้ยซาคณีกู้ใต้ไปเพี้ยซาในกาใจรุมแรกแล้วนั่งจมแนกดังในกาจึงจำโกนยังจำโกนมีข้อคณีโดยฉะนั้นบ่ายยังใจรุมแรกปีกาจึงจำโกนในละอ้อละอ้อนั่งวิธีซาหนึ่งพลอยกี่ห้าท่าพลอยใจเนี้ยคือเชื่อตรงเวลาอ๋อเหม็นแตนว่าคือจะกาบานบนมวยเชื่อเช่นกาได้เจอในใจอักเราะปีโกนยังแต่ปรับเนี่ยเราเตยกิโยเตยได้ในใจโตโกนยังมีนไปอย่างฮะบําพลายน้อนะกบเกยเป๊ะคลาเมียนขู่ซาละอ๋อรอโจมาแต่ดังโกนยังสู้จ้อมมันเลยได้ยังเราอุ่นปรับกังปีปรำแชมมุนปีดับแชมมุนเคยอ่อนยังมัดมองอากาศละอ๋อโกนยังยังมาบําพลายอนาคตบักโกนยังเตี้ยเหมือนดังหลวนจ่าจังจันหน่อยมวยนี้ส้มจัดเออปงมาได้ถึงอ๋อเนี่ยจ่าช่วยเม่งพองจ่าช่วยยังเหมือนอาช่วยกดบ้านก็กลมบ่มพลางกดจังนะจ้ะจังยังเชื่อทำซาโมยนี่จังเอาบองโอนต่างอ๋อนี่ได้เชี่ยวปุ่งมาได้จ้ะส้มเอาดังฮะกาในใจอัมพีโกนคือส้มใจอัมพีจนหน่อยละอ๋อจนหน่อยคลั่งวิธีซาหรือบอกโกนจ้ะมันแมนอุดจ้ะให้กลมเลิกตะโกนยังให้ตะปังอับโกนเก็บนักฮะมองจ้ะคือยงชงอแล้วปุ่งมาได้มาจมหนุนจ้ะแต่ซาโกนไอ้ปะโกนเก๋ยิ้มจ้องแผลบท่าเนี่ยไอ้จ้องแต่ซาครูนไอ้แต่ซาโกนไอ้แต่ซาดองไงไอ้คืออดไม่เนี่ยนะชื่อกระบาบนหมกนักฆ่านะก้มบังอับโกนเก๋ไอ้ซะโกนเนี่ยนะก็สลังได้บาสันชีเยื่อสลังโกนยังปนนะเก๋สลังโกนเก๋ปนนะตัวโกนเก๋มันสะอาดโกนเก๋มันละอโกนเก๋ปิดกาดเพียบโกนเก๋มีนจุ่มงือก็โกนเก๋สะอาดนะสำหรับครูนมาได้เก๋บอมโอนไอ้แต่ซาโกนไอ้ห้ามบังอับเนี่ยดอกเตยไอ้แต่ซาครูนไอ้บ้านแต่ซาโกนไอ้บ้านแต่ห้ามบังอับเนี่ยนะห้ามเปรียบเทียบจ้าตั้งเบอร์ตั้งอ้อนี่ก็ทั่วไอ้ครูนยังไปอัดไฟเท่านู้นยังจังบอมโอนเชียร์ยิ้มอ่ะจ้าเชียร์ยิ้มตุ่มหลอกครูนแบบนั้นนู้ขัวซามวยมวยหนึ่งเมียนเพียรไพรโนให้โกนโกนยืนก็กดเมียนแก้วท่าเมียนจมดินอ้อจ่าได้ยืนซอกทรายจังเตานั่งคือโกนยืนเมียนเอากระชั้นหนึ่งอ้อสมัครนากดกดโดยคณีจ่าจังยงก็สมคันไปอย่าไปโต้บัสนจิกยงมีเจตเข้าโต้เราบอมโอนายมวยมันไอกระเพียบจ่าบ่มันไอกระเพียบตอนนั้นเอาไว้ได้ยงเลือกลางในเต้บอมโอนตอนติดเตี้ยบองโอนหนึ่งดังข้างในท่าแบบบองโอนคือจีเนี่ยได้มีนโกนสตีลหรือก็โกนจุ่มตรงอ่ะไปได้มีนเรื่องนั่งกัดล้างยังเชื่อท่าติดอย่างจ้านคือหนึ่งนักเคยเปียดได้ช่วยยี
มันชกไม้ไปชกเตอร์ให้ก็ส้มไอ้บองโอนได้จีนเนี่ยสตาร์ปนะจ้าสตาร์ปให้ขวดเปล่าไอ้เตอร์บ้านซึ่งจะเคยตุ่มเวอร์แบบนั้นขวดปุ๊บจ้าขวดต้องอ่ะนี่ดำไปยงอัดช่องนั่งลือแต่เรื่องก้นเนี่ยไอ้มันหล่อมันใต้ปรับยงเป็นทางไหนบ้านฝึกไอ้กีคลาสสำหรับก้นมวยนั้นจำพวกป้ายอย่างฮะมวยหนึ่งยังจังยังช่วยขวดเป็นท่าโอเคบ้านเนี่ยไอ้ดอนจังให้อับบ้านเนี่ยไอ้สาบที่สะมวยนี่มือจ้าชี้เชียงกาได้ยังน้อมขี้มาสตาร์ปกวนละอู้หึงก้นกวดเต้ยวิทย์กันแต่ละอู้กันแต่ขังโกนะถ้าไปอัดชนในห้องหนึ่งจังจูนโป้บอมโอนต่างอ่ะขี้สมัยบอมโอนต่างอ่ะขี้มีนสุเพ็งโกนของกรมครูแซงใจออกกัน